เฮ็ดหยังอยู่ตอนนั้น นอนนา ผู้ใดนอนอยู่เฮียน บ่มีคนอยู่ เอาไปเฮ็ดหยังอยู่โรงพยาบาล มีผู้อยู่เฮียนบ่เพิ่น หลังแรกติ หลังแมคโครเลยบ่ หลังใดต้นเพิ่ง หลังนี้ล่ะต้นเพิ่ง หลังนี้สิต้น เอา นี่คือว่าหลังนี้ครับ หลังนี้ต้นเพิ่ง หลังนี้เฮียนหลังแรกของแมคโคร หลังแรก โอ้ย เข้าใจหมดแล้วเนี่ย ใช่ ไปหาอยู่โรงพยาบาลพู้นแหล้ว ตอนไปนี่บ่มีผู้อยู่แม่นบ่ บ่มาแล้ว บ่ทันได้ เพราะว่า บ้าน เฮ็ดจั่งใดบัดนี้ ผู้ใดไปเอิ้น คนไทบ้าน บ่มีหยังไปต้องไปซูนเลยสิ นอนไปอยู่นั่นน่ะ กำลังนอน เป็นบุญหลายแล้ว ที่มันเสียแต่สิ่งของ แต่แนวเฮาหาได้ มันบ่ได้เสียตัวเฮา บ่ได้เสียตัวเฮา ตอนนี้ได้หลายกว่าเฮียนสามสี่หลังที่เสียไป เพราะได้พี่น้องหมดอำเภอ เออ อย่าคิดว่าสูญเสียเด้อ มันหาเอาใหม่ ซุมื้อนี้บ่เป็นหยัง แต่ว่าเนี่ย เฮาสิไปหาใสได้ น้ำใจพี่น้อง มาเบิ่งมาแยงกัน อาตมาเว้ามื้อวานนี่ หลวงปู่น้ำตาออกเด้ หลวงปู่บ่บิณฑบาตเด้ ปีหนึ่งสิบิณฑบาตอยู่สามเทื่อ แต่มื้อวานเพิ่นไปย่างบิณฑบาตให้ ได้ขอรับน้ำใจพี่น้องชาวอำเภอบ้านฝางเฮา เพิ่นไปทำบุญอำเภอมื้อวาน เพิ่นได้ของมาฝากเนี่ย แต่ว่ามันบ่สามารถมาชดเชยทดแทนอิหยังได้ดอก กับความรู้สึกความสูญเสีย แต่ว่าให้คิดว่าเฮาได้เด้อ เฮ็ดเอาใหม่หลังงามกว่าเก่าซั่นบัด คิดว่าสิเฮ็ดบ่เฮียนใหม่ คิดอยู่ติ บ่ แต่ก่อนหน้านี้แหม บ่เคย บ่เคยคิดว่าสิเฮ็ด นี่ล่ะถือว่าโชคดีแล้ว สิได้อยู่เฮียนใหม่ เออ บ่ต้องเสียใจหยังหลาย เดี๋ยวเฮาหาเอาใหม่ก็ได้ กำลังใจซอยเจ้าของเนาะ มีพ่อเอ็มอยู่เฮียนนำแม่นบ่ เอาสิให้แถมพิเศษเสียหลวงปู่เด้อนี่ ไฟบ่ไหม้เฮียนนี่บ่ได้เด้อ เสียค่าไฟไหม้ ไฟเราขัง เอายายแถมให้อีกผืนหนึ่ง เอา นี่คือของฝากเล็กๆ น้อยๆ คันนุ่งบ่ได้ก็ คันมันผืนน้อยก็ไปสีกข้างออกกินไหม คันมันผืนใหญ่ก็ยุ่มเข้าแล้ว เอา บัดนี้ท่านนายอำเภอก็มาแล้ว ทุกภาคส่วนเฮา คณะสงฆ์ มีหลวงพ่อ ไปล่ะ หลวงพ่อเจ้าคณะตำบลโนนฆ้อง เจ้าอาวาสทุกวัดในเขตตำบลโนนฆ้องเฮา ท่านเลขาอำเภอ แล้วก็ส่วนอะไรมา อะไรซอยเหลือ ดีใจบ่ เออ ดีใจบ่ยาย เออ บ่เป็นหยัง ให้มันออกโลด น้ำตามีหน้าที่ออก เพราะอาตมาก็ถือว่าได้มาเฮ็ดบุญซอยกันเบิ่ง ซอยเหลือกัน จะบอกแล้วยังบอก คำหนึ่งว่าสิบ่ถิ่มพี่น้องชาวอำเภอบ้านฝางให้ บอก ได้รับความเดือดร้อนโดยเดียวดาย พยายามสิซอยทุกวิถีทาง เทิงทางราชการ ทางนายอำเภอ หัวหน้าส่วนราชการ กาชาด ทุกส่วน ทางพระ เฮาก็อยู่นำกัน เอิ้นว่าอยู่ภายใต้พลังบวร คนบ้านฝางสร้างสุขเกื้อกูล ให้จำคำนี้เด้อ คนบ้านฝางสร้างสุขเกื้อกูล ผู้ใดเหยียบแผ่นดินบ้านฝาง เขาสิบ่ถิ่มกันให้เดือดร้อน เครื่องประทังชีวิตไป ซ้ำเฮาฟื้น มื้ออื่นก็ถืกเลขดอก อ้าว เฮาสิมอบเทื่อละหลังเนาะ นิมนต์หลวงพ่อตำบล นิมนต์หลวงพ่อตำบลมากับท่านนายอำเภอ จบงานอยู่ ฮะ กำลังจบงาน มีพิเศษสิ มีพิเศษ อ้าว กาชาดเราจะอยู่ไหน อยู่ข้างหลังไป มาอยู่ทางนี้ไม่มีอะไรนะนี่ มีเงินเล็กๆ น้อยๆ จากน้ำใจพี่น้องที่ไปใส่บาตรเมื่อวานนี่ มาซอยเหลือบ้านที่ไหม้ทั้งหลังนี่ ให้หลังละ 5,000 บาท ส่วนหลัง งสองหลังที่ไหม้บางส่วน ก็หลังนั้นหลายกว่า ก็ให้เท่าใดก็ 2,500 2,500 บาท ส่วนหลังนี้ก็เปลี่ยนแต่ฮังลิ้นเนาะ ได้ล่ะเจ้าของเนี่ย คันมันบ่มีสังกะสีก็ไปขอนำหลวงพ่อก็ได้เด้อ หลังนี้ได้เงินให้ 1,290 บาท 97 บาท เออ ตามมันเถาะ 7 บาทก็มีขาด ไม่ออกก็ได้ล่ะครับ สิ่งของยาย มื้อนี้เด้อ ทั้งมื้อนี้เด้อ อยู่โต๊ะนี้เด้อ ปันกันแล้ว ปันให้แล้วเรียบร้อย มีหม่องไว้บ่ล่ะ เดี๋ยวไปไว้ไส ตอนนี้นอนไส อยู่เฮือนน้อง เออ เอาไปไว้พุ้นล่ะ นอกจากมอบให้ผู้ได้รับผลกระทบเดือดร้อนแล้ว เฮาก็มีเข้ากองกลางไว้สำหรับคณะทำงาน เจ้าหน้าที่ที่มาดูแลช่วยเหลือ ก็ให้ อสม. ผู้นำหมู่บ้านเพิ่นจัดสรรแบ่ง มีข้าวมีน้ำมีของกินหยังก็เป็นการช่วยกันเนาะ นะ มาทางนี้บัดนี้ แม่หยังก่อนนี่ แม่ทองพัด ทองพัด ได้ไปย่างธรรมยาตรานำบ่ อันนี้หนัก เนี่ย อันอยากได้หลายกว่านี้ไปย่างเด้อ อันนี้ ไอ้พวกนี้เคยไปย่างธรรมยาตรานำบ่ โอ้ จัก ไปลูกไป ไปลูกไป ออกไปข้างนอกไป แม่แล้วแม่แม่ แม่คำปน นี่แม่วัด ลืมบ่นะ มีเสื้อ มีผ้าขาวม้า มีเสื้อให้อีกผืนหนึ่งก็ดี สาธุ สาธุ งวดนี้ละรวย งวดนี้ละรวย อันนี้พ่อหยังก่อนนี่ วิเชียร คนละภาคส่วนนะเจ้าค่ะ แต่ว่าใจเดียวกัน เอาก็มาสิ ฝั่งนั้นทำไมนั่งอยู่เฉยๆ ล่ะ ถ่ายรูปเหรอ เดี๋ยวก็พายลง สาธุ เอาบัดนี้ให้ผู้นั่งเขาแป๊บนึง มา หลวงพ่อเจ้าอาวาสมา เจ้าขอพระครู ปีหน้าจะได้มีภาพกิจกรรมนะเพิ่น อาจารย์เขาบอก มา มา หลวงพ่อมา เอาแบบคณะสงฆ์งานอยู่ มาทางนี้ มาทางนี้ เดจ้า อย่าบัง อย่าบัง โยมไม่ล่ะ อย่าบัง โยมไม่ล่ะ อย่าบัง ไม่อีกเลย คือทั้งนั่นก็ต่อไป ก่อนเด้อ ถ่ายรูปก่อน เสื้อถวายครับ จะถวายครับ ถวาย คนใต้ล้วนครับ แก้วน้ำเด้อ ถ่ายรูป เอาละครับ เอาไว้สักผู้หนึ่งก็ว่ายังไงจ๊ะ โอ้โห เอาละครับ บ่ได้หรอก องค์บ่ให้ดับ พอแล้วไม่พูด มา นิมนต์ใหม่ค่ะ แล้วนายอำเภอไปแล้วบ่ บ่ค่ะ มา มา เออ นาย แล้วนั้นคุณลูก มาพี่ มา มาพี่ มา เอาครับ กาชาดไปไหนล่ะ กาชาดไหน เดี๋ยวก็ฟื้นดอก เดี๋ยวก็ฟื้น บ่โดนดอก